잠을 자다가 문득 잠결에 새야새야 파랑새야 이 노래가 생각이 났는데 이 녹두장군 전봉준 이 노래는 나의 엄마가 아주 제일 좋아하는 노래. 그런데 이거와 같이 구지가가 갑자기 생각이 나서 두 개가 되게 비슷한 것 같다는 생각이 드는 거예요. 요거는 요 밑으로 썼어야지 되는데. 그래서 한번 써봤습니다. 새야새야 파랑새야 새야새야 파랑새야 녹두밭에 앉지 마라. 녹두꽃이 떨어지면 청포장수 울고 간다. 기가 막힌 시 아닙니까? 노래? 새야새야 파랑새야 녹두밭에 앉지 마. 네가 앉아갖고 녹두꽃이 떨어지잖아? 그러면 녹두를 갖고 녹두묵, 청포묵을 만들어야지. 그걸 팔을 텐데 청포장수가 울고 가잖아. 요 새야새야하고 구지가 내용은 다르지만 모양새가 비슷하다고 생각했습니다. 거북아 거북아 머리를 내어라. 내지를 않으면 구워 먹겠다. 비슷하지 않습니까? 귀하, 귀하, 숙이 현야, 약불 현야, 번자기 끼기야. 뭔가 비슷하지 않습니까? 아아, 아아, 아아. 거북이 새해를 그리고 싶었는데 파랑새를 이렇게 멋있게 그렸습니다. 거북이를 그리고 싶었는데 이렇게 멋있게 그렸습니다. 자랑하고 싶어서 거북꽃자를. 거북아 거북아 머리를 내어라. 내지를 않으면 구워 먹겠다. 귀하 귀하 숙이현야 약불현야 번자기 끼갸. 새야새야 파랑새야 녹두밭에 앉지 마라. 녹두꽃이 떨어지면 청포장수 울고 간다.